개지? 네. 많이 쪼니까 나중에 오늘 불이 너무 센데? 엄청 센데 여보? 자, 그럼 여보, 자 내가 요리를 할 테니까 당신이 이거 진짜 각도 잘 잡아서 찍어. 응? 야, 이렇게 앞도 안 가? 산적 굽남만 그거 하냐? 우리도 한다 뭐 이런 식으로 해. 우리도 산적이다. 야, 우리도 산적이다. 잠깐만, 물이 너무 많아. 여보 근데 내 맘이다. 왜냐면 짜그러더라고. 내가 고춧가루랑 아, 파를 근데 갖고 왔어. 조금만 버릴게. 금방. 맛있는 라면. 싼 라면 있어, 싼 라면. 싸서 사봤어요. 어쨌든 라면은 다 맛있어. 자, 두 개를 동시에 뜯어야 제맛입니다. 파가 많이 들었네 여기. 그렇지만 여기서 끝날 수 없죠. 제가 지금 미리 준비해온 어디 갔습니까? 제가 준비해온 치킨 어디 갔습니까 여보? 자, 풀어주고 이게 꼭 필요합니다. 야, 자, 미리 준비해온 이거를 엑스트라. 촥 고춧가루랑 파를 더 넣어야 돼. 이 장작불에 라면을 끓여 먹으면 국물이 금방 줄기 때문에 간을 조금 더 해줘야 되는데 물은 졸을 거니까 소금 간은 안 해줘도 고춧가루나 이런 거 더 해주면 진짜 더 맛있어. 그리고 진짜 금방 끓기 때문에 그래서 와, 벌써 이건 풀어졌잖아. 이 맛이 틀려요. 국물 맛이. 와. 오, 아이고 너무 매워 진짜. 얼추 면 익은 것 같은데 벌써? 자, 여보 슬슬 먹기 시작합시다. 자, 후후 건져서. 아이 좀 식혀서 먹어야지. 나 아직 덜 익었어. 들었어? 아, 이거. 매워. 나 연기 맛있다. 마신 거 맛있지. 그 파를 그만큼 더 넣었는데. 전원주택에 살면 이런 거를 밤낮 없이 할 수 있습니다. 수시로 할 수 있습니다. 자. 우리 키 큰 남편. 아, 좀 씹고 먹어. 씹고 먹어요. 여보. 아, 매워. 여보, 그거 맛, 라면 맛 좋아요, 한번 해. 자, 따봉. 나봉. 저도 한 젓갈 먹어보겠습니다. 한 젓갈이 아니라 두 젓갈. 기대가 터지겠는데도 맛있다. 김치 좀 먹어라. 주어야 더 제맛.
적당히 먹어요. 국물은 남겨. 아, 국물 남겨. 이거 이제 그만 먹어. 어? 어우, 키가 커가지고. 저기 산정남이 전국에 뭐 한 10,000명 있다면 그 중에 당신이 탑3는 찍을 거야. 산정남. 흐.